그거 아마 전구 전구를 아니 전구를 구하기가 힘들 거야. 녹취를 하기 위해서는 이러한 음향 장비들이 대부분 소모품이 많습니다. 그래서 저희들이 항상 어느 한 일정한 기간 속에서는 이러한 그 장비와 관련된 부품들을 교체를 해줘야 되기 때문에 오늘 또 저희들이 그 녹취 장비를 위해서 여기 테크노마트의 전문 매장에 와서 우리가 지금 관련된 소모품을 음향과 관련된 소모품들을 지금 이렇게 준비 중에 있습니다. 이게 뭡니까 이게 그 라이트인데 이게 그 50m 보통까지 40m, 50m까지 비춰보면은 그게 보여요. 아 그러면 그 우리가 녹취하는 네. 그 부분에 대해서 상당히 도움이 될 수 있는. 그렇죠. 그 10초 공간에 이게 예를 들어서 우리가 깜깜해서 안 보이는데 이걸 비추면은 그 안에가 보인다고. 강력해가지고 안에 폰이 들여다보여요. 아무튼 뭐 녹취 장비를 또 소모품들을 이렇게 또 바꿔주는 이런 부분들이 상당히 힘든데 또 고생하십니다. 좋은 장비들이 아무튼 좋은 결과가 있을 수 있도록 항상 깊은 관심을 가져주시고 또 기대해 주십시오. 주부분에서 아니야? 그러는 거 아니야? 좋게 왔는데. 좋게 왔는데. 선생님 여기 플러스만 좀 내려보겠다. 이게 이거 한몇 메다? 10m하고. 근데 뭔가 저쪽 이쪽에서. 자, 오늘은 한 14가지 정도 부속품을 지금 오늘 사가지고 갑니다. 중기 어디 거? 여기죠. 이거 4m고 잠깐만. 내 얘기는 이거 4m고. 주차증을 많이 주시네. 할인권이 3장. 총 몇 장? 3장. 3장. 아유, 고생한 그리고 만큼. 9시 지금 들어온 시간이 9시에 15분에 들어왔네. 네, 지금 몇 시에요? 지금 10시 넘었잖아. 예, 10시 54분. 10시 54분. 그럼 몇 시간 걸릴 거예요? 지금 1시간 무료시고 해장하시면 몇 장 주세요? 2시간 가까이 걸려. 네, 2시간 넘게요. 이거면은 충분하죠? 예. 여기에다 타이머 넣고 이것도 넣고. 예. 이건 안 그러면 선도 다 뽑아야 되잖아요. 안 주면은 어떻게 생각하면은 보수하기 힘들어. 무인정 상태가 없어요. 자, 난굴사의 오늘 작업 하루도 아침 일찍이 시작을 해서 테크노마트가 10시에 문을 여는 바람에 1시간 반 이상 또 기다렸다가 이제 장비를 사가서 이제 한강변을 열심히 달려가고 있습니다. 시저기 때문에. 이 구리가 태극기가 너무나 많습니다. 이 애국의 도시입니다. 구리가. 여러분들이 문제가 되어지는 아차산과 용마산 바로 이 도로 옆 저기 산이 아차산이고 그 주변에 용마산입니다. 저기 아파트가 보이는 저쪽에 2013년 국방부가 구리 수택 토평동 그 땅굴 징후를 발견하고 작업에 실패했던 곳입니다.
그 장소에서 직선거리로 한 1km 전후 지점에 우리 남굴사 녹취 현장이 있습니다. 작년에 땅굴 징후가 드러났던 그 남양주 지금동 이 지역에 이제 남양주 다산 신도시를 건설하기 위해서 지금 텃밭기 공사를 하는데 국가가 마음만 먹으면 뭐 이 절개 작업에 천혜의 요지입니다. 마찬가지로 양주 강사등도 그 국가가 마음만 먹으면 절개 작업을 할 수 있는 천혜의 요지입니다. 이러한 지역에 국가가 발벗고 나서서 절개 작업을 한다면 김정은의 땅굴 전쟁의 실체와 또 땅굴 전쟁을 봉쇄할 수 있는 가장 유비무환의 자세가 정립되어진다고 봅니다. 남굴사 작업 차량인 김성식 본부장님의 차가 뒤에서 따라오고 있습니다. 바로 여기 펜스 너머 바로 작년에 땅굴 징후가 드러났던 남양주 지금동 다산 신도시를 개발한다고 펜스에 광고가 붙어져 있습니다.